이번 크리스마스 선물은 뭘까? 뭐가? 아니야 더 큰 거 자전거? 아니야 더 멋있는 거 핸드폰? 아니야 더 신나는 거 게이기 게이기 아니야 흐흑 흐흑 흑 흑 말코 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 와 자전거 희흑 희흑 나은 크리스마스 찬스러울 나은 크리스마스 놓기 없이 놨다 후 크리스마스 네 한글자막 by 한효정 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 아빠랑 손잡고 아빠랑 손잡고 있으면 나를 안주어요 아빠와 함께 있는 시간이 나에게 커다란 선물 아빠와 함께 있는 시간이 나에게 소중한 선물이죠 아빠랑 손잡아요 아빠 사랑해요 아빠 사랑해요 맛있게 잘 먹었어요 네 오랜만에 정말 열부르게 먹었어요 왜 천천히 더 먹지 그러니? 아니에요 저희 다 먹었어요 얼마에요? 1,000원이죠? 됐어 네? 안녕 아저씨 선물이요 아니에요 저희 저기 있어요 그냥 한 그릇값만 받을게 혹시 내가 너에게 주는 크리스마스 선물로 하자 어때? 네 하하하하하하 어때? 하하하하 안 bona 하지마 아 잠깐만 하자씨 저도 사탕 주세요 하자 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 오랫동안 할 때, 주머니 속에 잘 넣었지, 월? 방금 선물 받았잖아, 선물? 자, 제발. 두번째요, 지민이네 학교에 도착했습니다. 우리 학교라고? 어? 우리 선생님이다. 자, 가지고 오신 분 꼭, 부모님께 보여드리고, 내 준비를 잘 챙겨오세요. 자, 인사. 안녕하세요. 아, 혜진아, 잠깐만. 너희들은 가도 돼. 혜진이 수학여행이 안 됐더라? 선생님이 지난주까지 내려갔잖아, 그치? 혜진이 수학여행 가기 싫어? 그럼, 원래 가지고 와야지. 내일까지 가지고 와야겠지? 혜진이네 집은 너무 힘들어서 수학여행비를 못 낳던데. 안 되겠네. 혜진이는 너부터 책상 동의하고 가. 하니ộc 원수 귀여운 이네들 정식. 우리 선생님, 저도 수학여행이 안 됐어요. 혜진이랑 같이 청소할게요. 저도 는 이렇게 하고 가 선생님 래진이는 그런 개 드렸어요 근데 제가 옆에 있었어요 내일 오후 너랑 같이 나가서 둘이랑 같이 청소하겠다 어? 아직 청소 안 끝났는데? 세번째 역은 굉장히 많아 빨랫지 말아야 돼 이민아 주머니 속에 잘 넣었지? 방금? 방금 받은 선물 세번째로 좀 올 것은? 빨리 다 넣어야 할까? 두 눈 속에 꼭 집어넣어 자 출발 세 번째요. 베들레엠의 조그만 마구간에 도착했습니다. 세 번째요. 베들레엠의 조그만 마구간에 도착했습니다. 줄 수 있는 것이 마구간 밖에 없어서 미안해요. 아기가 참 예쁘네. 그렇죠. 이 아기는 하나님이 주신 특별한 선물이랍니다. 그래요. 바로 이 아기가 천사가 말해주는 우리의 맘 대신 예수님이에요. 하나님, 이 아기를 하나님의 마신대로 잘 키우겠어요. 이곳이 필요없어. 자, 빨리 들어가 봅시다. 저기 있군. 천사가 말한 왕이가 바로 정기했나보죠. 오, 위대하신 왕이왕. 그동안 기다리고 기다리던 왕께서 오셨네. 우리의 맘 대신 예수님. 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 두 개 축복, 사람 두 개 사 두 개 두 개 선물, 기적 두 개 성물 두 개 선물, 기적 두 개 진일아, 일어나야지 진일아 엄마? 내 기차, 내 기차 응? 내 기차 어딨어요? 엄마, 이 기차 정말 멋져요 크리스마스 마법 기차예요 이 기차 타고 선물나라에 갔다 왔어요 마법 기차? 선물나라? 이것 좀 봐요, 엄마 주머니마다 선물이 빡 넘치잖아요 응? 아, 이 차 엄마 안 보여요? 주머니에 가득가득 넘치잖아요 진일아, 내일 엄마가 진짜 멋진 선물 사줄게 오늘 크리스마스고, 아기 예수님이 오신 날 사람 중에서도 가장 큰 사랑을 받은 날이잖아요 정말, 주머니 주머니가 막 넘치네 엄마, 나 잠깐만 나갔다 할게요 내가 받은 선물, 친구들한테도 나눠줄래요 그럴래? 엄마, 메리 크리스마스 그래, 우리 주머니도 메리 크리스마스 여러분, 모두 다 함께 메리 크리스마스 메리 크리스마스 메리 크리스마스 메리 크리스마스 한글자막 by 한효정 한글자막 by 한효정 한글자막 by 한효정 한글자막 by 한효정